지하 장난치고의 지혜입니다. 오늘은 야외에서 촬영. 오늘은 바닷가에 왔는데요. 바닷가에서 화로를 하면은 저는 불꽃놀이를 할 겁니다. 바로 이게 바닷가에 가서 한번 해보고 싶었어요. 이게 까매가지고 잘 안 보이는데 불에 붙이면 환해질 거예요. 일단 여기다가 화로에 불을 붙여줘야 돼요. 불이 거의 꺼져가네요. 오래 되고 있어야 돼요. 치지직 소리 날 때까지. 왜 안 붙지? 이렇게 붙어야 돼요. 이렇게. 그러면 되게 밝아지죠? 뭐야? 됐다! 이게 여기 끝에까지 올 때까지만 하고 제 손은 안 다칩니다, 여러분. 짜잔! 바닷가라 가는지 센세션 그렇죠? 원래 캠핑 오면 다 이렇게 입지 않나? 이렇게. 이게 별 같아요. 지금 여기가 지금 밤이거든. 이렇게 거의 꺼질 때 되면은 원래 이렇게 다 꺼져요. 짜자잔! 이렇게 꺼진답니다. 아직 저에게는 많은 것들이 있어요. 한 5개나 있네요. 그럼 한 개만 더 해볼게요. 너무 재밌네요. 넣어볼게요. 짜잔! 이렇게 그냥 화로에 붙이기만 하면 다 불만. 불 붙이는 건 조심조심 해야 돼요, 여러분. 짜잔! 요거를 저쪽에다가 하면 약간 별 같은 느낌? 움직이는 별? 이거 보실래요? 이거 보니까 약간 마법생 그리그리 탕탕탕 그리그리 탕탕탕. 여러분 해보세요. 되게 재밌어요. 잠깐만, 여기 왜 불이 붙었지? 아이고 여기 불이 붙었네. 깜빡이요. 반짝반짝반짝. 뭐지? 꺼졌다. 아깝다. 지금 여기에서 불꽃놀이를 하고 있는데 완전 예뻐요. 생각 감상하실게요. 너무 낮게 쏜다. 끝났네요, 여러분. 오늘은 이렇게 이걸 뭐라고 하는지는 모르겠지만 이거를 한번 해봤어요. 이거 할 때는 꼭 화로를 준비해주시고 꼭 밖에서 하라. 집 안에서 하면 난리가 날 거예요. 왜냐고요? 튀면은 가전제품에 묻으니까요. 그러니까는 이만